ఈరోజు నేను మీ ముందుకి యూజ్ఫుల్ అండ్ కాంపాక్ట్ గ్యాడ్జెట్ని అయితే తీసుకొచ్చాను. సో ఇది మనము మొబైల్కైనా యూస్ చేసుకోవచ్చు, ఈవెన్ మన ల్యాప్టాప్స్ ట్యాబ్స్ దేనికైనా యూస్ చేసుకోవచ్చు అండ్ ఈజీ టు ఫోల్డ్. సో ఇది ట్రైఫోల్డ్తో వస్తుంది. జస్ట్ ఈ 3 ఫోల్డ్స్ చేసేసి మనం పాకెట్లో అయితే పెట్టుకోవచ్చు. సో ఇది కీప్యాడ్ విత్ టచ్ ప్యాడ్తో కూడా కంబైన్ అయ్యి వస్తుంది. అండ్ దీంట్లో స్పెషాలిటీ ఏంటంటే 3 డివైజెస్కి అట్ ద సేమ్ టైం కనెక్ట్ చేసుకోవచ్చు. జస్ట్ ఒక బటన్ క్లిక్ చేస్తే డివైస్ చేంజ్ అయిపోతుంది. సో ఆ డివైస్ చేంజ్ మనం ఈజీగా మనం వర్క్ చేసుకునేటప్పుడు మనం అలా ట్యాబ్లోనో లేకపోతే ల్యాప్టాప్లోనో వర్క్ చేసుకుంటుంటాము. సడన్గా ఇంకొక డివైస్లో మనం యూస్ చేసుకోవాలి అనుకున్నప్పుడు మళ్ళీ దానికి ఇంకొక వేరే కీబోర్డ్ కానీ లేకపోతే అట్లాంటివి యూస్ చేసుకోవాల్సి వస్తుంది. బట్ ఈ డివైస్ అయితే కనుక మనకి జస్ట్ బటన్ క్లిక్తోనే జస్ట్ నాకు తెలిసి వితిన్ 3 సెకండ్స్లోనే డివైస్ అనేది కనెక్ట్ అయిపోద్ది. సో టచ్ అండ్ కీబోర్డ్ రెండు కలిపి వస్తుంది కాబట్టి మౌస్ కూడా మనకి అవసరం ఉండదు. సో బెటర్ అయితే ఉంది. ఇంకా దీని స్పెసిఫికేషన్స్కి వచ్చేటప్పటికి నేను చెప్పినట్టు మీకు మల్టిపుల్ డివైస్ కనెక్షన్ అండ్ స్పెషాలిటీ ఏంటంటే Type-C రీఛార్జబుల్, నాట్ బ్యాటరీస్ రిక్వైర్డ్ అండ్ ట్రైఫోల్డ్. సో ఇంకా దీని వెయిట్ 10.48 ounces అయితే ఉంది. ఇంకా గ్రామ్స్లోకి వచ్చేటప్పటికి 297 grams. అండ్ బ్యాటరీ కెపాసిటీ వచ్చేటప్పటికి 3000 mAh బ్యాటరీ. అండ్ ప్రొడక్ట్ డైమెన్షన్స్ వచ్చేటప్పటికి 15.21 ఇంటూ 4.71 ఇంటూ 0.49 inches. ఫోల్డబుల్. సో ఫోల్డ్ చేస్తే కనుక మనకి 8.48, 4.71, 0.82 inches. సో ఇది కాంపాటబుల్ డివైసెస్ వచ్చేటప్పటికి మనం విండోస్కి యూస్ చేసుకోవచ్చు, ఆండ్రాయిడ్, మ్యాక్ ఆర్ iOS. సో ఏ డివైస్కైనా ఇది జస్ట్ బ్లూటూత్ ఉంటే చాలు, ఈజీగా కనెక్ట్ అయిపోద్ది. సో దీన్ని క్విక్గా అన్బాక్స్ చేసి ఇంకా దీని గురించి డీటెయిల్స్ అయితే చూద్దాము. ఒకసారి మనం ఓపెన్ చేసి చూద్దాం. సో ఎంట్రన్స్లో ఒక లెటర్ అయితే ఇచ్చారు. సో దీంట్లో మెయిన్గా ఇదే. సో మంచి పౌచ్ అయితే ఇచ్చారు. అండ్ నెక్స్ట్ బ్యాక్ సైడ్ అయితే మనకి స్టాండ్ అయితే ఇచ్చారు. కాంపాక్ట్ అయితే ఉంది. సో ఒక ఫోల్డ్, నెక్స్ట్ ఫోల్డ్. త్రీ బ్లూటూత్స్ అనేది ఇచ్చారు కదా, 1, 2, 3. సో ఈ 3 బ్లూటూత్స్తోనే మనం స్విచ్ అనేది చేసుకోవచ్చు. సో దీన్ని ఇప్పుడు కనెక్టింగ్ అనేది చూపిస్తాను. మీరు ఇక్కడ చూస్తారా క్లాంప్స్ అనేవి ఇచ్చాడు, మనం అడ్జస్ట్ చేసుకోవచ్చు. ఎలాగైనా సరే మనకు నచ్చినట్టు మనం అడ్జస్ట్ చేసుకోవచ్చు. సో ప్రస్తుతానికి అయితే నేను దీన్ని ఇట్లా పెడతాను. సో నా దగ్గర S10 Ultra ట్యాబ్ అయితే ఉంది శాంసంగ్. సో దీన్ని కనెక్ట్ చేస్తున్నాను. సో ఇక్కడ మనం బ్లూటూత్ని అయితే మనం కనెక్ట్ చేసుకోవాల్సి వస్తుంది. సో బ్లూటూత్ని కనెక్ట్ చేయడానికి మనం బ్లూటూత్ సెట్టింగ్స్లోకి వెళ్దాం.
సో డీటెయిల్స్లోకి వెళ్ళిన తర్వాత మనం ఇక్కడ ఆల్రెడీ దీన్ని కనెక్ట్ చేద్దాం. సో ప్రజెంట్ బటన్ 1. ఓకే, సో బటన్ 1కి బ్లింక్ అవుతుంది అంటే మళ్ళీ ఒకసారి స్కాన్ అనేది చేద్దాం. స్కాన్ అనేది చేస్తే అవైలబుల్ డివైజెస్లోకి మనకి ProArc XK01 TP అనేది ఇక్కడ ఇచ్చారు. సో మీరు ఇక్కడ చూస్తే పేరింగ్కి ఇచ్చాడు. మనం పేర్ చేద్దాం. చూడండి, ఇక్కడ మనకు ఆల్రెడీ పేరింగ్ అనేది అయిపోయింది, కనెక్టెడ్ అని వచ్చింది. మనకి బ్లూటూత్ 1 దగ్గర బ్లింకింగ్ అనేది అవ్వట్లేదు. అండ్ ఇక్కడ మనకు ఆల్రెడీ కనెక్ట్ అయిపోయింది, చూసారా. ఆప్షన్స్ కొడితే మనకి మెనూ అనేది ఓపెన్ అవుతుంది. చూడండి, మనకు ఆల్రెడీ మెనూ అనేది ఓపెన్ అయింది. సో మీరు చూస్తున్నారు, ఇది ఆల్రెడీ కనెక్ట్ అయిపోయింది. దీనికి కనెక్షన్ అయితే అయిపోయింది. అండ్ మౌస్ పాయింటర్ మీరు ఇక్కడ ఆల్రెడీ చూస్తూ ఉంటే మౌస్ పాయింటర్ అనేది ఉంది. సో హోమ్లోకి వెళ్ళింది. మనం క్లోజ్ చేయగానే ఆటోమేటిక్గా అది డిస్కనెక్ట్ అయిపోయింది. నార్మల్ కీబోర్డ్ వచ్చింది. సో ఎప్పుడైతే మళ్ళీ మనం ఓపెన్ చేస్తామో తెచ్చుకోవాలి. మనం ఓపెన్ చేయగానే మనకి కీబోర్డ్ అనేది డిఫాల్ట్గా కనెక్ట్ అయిపోయింది. మీరు చూస్తూ ఉంటే ఎంత ఫాస్ట్గా కనెక్ట్ అవుతుందో మీరు అబ్జర్వ్ చేయొచ్చు. See once again, I'm closing. It's disconnected. Okay, and ఇప్పుడు నేను మళ్ళీ ఓపెన్ చేస్తున్నాను. ఈస్ కనెక్టెడ్. సో సేమ్ ఇలాగే మీరు ఇంకొక డివైస్ ఉన్నా కూడా కనెక్ట్ చేసుకోవచ్చు. ఇక్కడ 3 ఉన్నాయి కదా, జస్ట్ దీన్ని ఇంకొక దాన్ని ప్రెస్ చేస్తే ఇక్కడ చూడండి సెకండ్ దానికి వెళ్తుంది. అండ్ నేను థర్డ్ ప్రెస్ చేస్తాను, థర్డ్ దానికి వెళ్తుంది. ఒకవేళ మనకి కనెక్ట్ అయి ఉంటే కనుక సరే, ఇప్పుడు ఆల్రెడీ మనకి కనెక్ట్ అయి ఉంటే కనుక ఈ బ్లింకింగ్ అనేది ఉండదు, ఆటోమేటిక్గా ఆ డివైజెస్కి స్విచ్ అయిపోద్ది. ఇక్కడ మనం ఆల్రెడీ ఫస్ట్ బ్లూటూత్ అనేది కనెక్ట్ చేసాం కాబట్టి నేను మీకు ఒకసారి స్విచ్ చేసి చూపిస్తాను. ఫస్ట్కి చూడండి బ్లింక్ అవ్వట్లేదు, అండ్ మనకి కనెక్షనింగ్ కూడా చాలా క్విక్గానే ఉంటుంది. ఈ వీడియో మీకు ఎలా అనిపించిందో కమెంట్ చేయండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్కి అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. మరింత యూస్ఫుల్ కంటెంట్ కోసం నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ శివ సైనింగ్ ఆఫ్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.